안녕하세요, EV전자입니다. 오늘 15인치 두 개 수리 입고가 됐습니다. B&C사에서 만든 제품이고요. 오른쪽에 있는 거는 B&C 15인치 TBX100 전격 출력 1000W. 그 다음에 왼쪽에 있는 거는 B&C PZB 100 모델입니다. 보이스코일은 두 개 다 동일하게 4인치가 들어가는 거고요. TBX 100은 1kg, PZB 모델은 1400W입니다. 두 개 다 소리가 안 나와서 보내신 건데요. 왼쪽 거는 이게 콘지를 건드렸을 때 코일이 털리는 소리가 나면은 안에 코일이 부풀어서 이제 소리가 안 나오는 경우입니다. 그 다음에 오른쪽에 있는 경우는 쳤는데도 소리가 안 나오는 경우는 이제 보이스코일 하단이 끊긴 겁니다. 두 개 다 더스트 캡을 제거하고 코일 수리 영상을 올리겠습니다.